제가 독립해서 사는 거. 그 바람을 그대로 느끼기 위해. 나 이거 딱 보고 대박 날 것 같아. 이건 정말. 이거 그리고 손도 많이 안 가고. 이거는 미국 사람이 먹고 진짜 미국 사람이 먹고 너무 맛있어. 와, 진짜 새 먹어봐요 이거. 근데 이거 자취 생들한테도 되게 좋겠다. 이게 오빠 근데 쌈초잎 아닌가? 쌈초 시소꽃 이거 그림 있는 것 같지? 욕심쟁이네. 출연도 하시고. 셋뚜셋뚜